ఓం శ్రీమాత్రే నమః. బర్డ్ మీడియా ప్రేక్షకులందరికీ నమస్కారం. నవరాత్రుల్లో ముఖ్యమైనది 9వ రోజు ఆశ్వయుజ శుద్ధ అష్టమి దుర్గాష్టమి సందర్భంగా ఇంద్రకీలాద్రిపై విజయవాడ కనకదుర్గమ్మ శ్రీ దుర్గాదేవి అలంకారంలో భక్తులకు దర్శనమిస్తారు. ఈరోజు అమ్మవారికి చిత్రవర్ణం ముఖ్యంగా పసుపు రంగు చీరలో అలంకరించబడతారు. భక్తులను మంత్రముగ్ధుల్ని చేస్తూ దర్శనమిస్తారు అమ్మవారు. భక్తులు ఎర్రటి మందారాలు గులాబీ పుష్పాలతో అమ్మవారిని పూజిస్తారు. నైవేద్యంగా అమ్మవారికి పులిహోర వడలు సమర్పించడం శ్రేయస్కరం. అదనంగా కదంబం శాఖ అన్నాన్ని కూడా సమర్పిస్తారు. భక్తులు ఎరుపు చీరలు దానం చేస్తే అదనపు శుభం కలుగుతుందని పురాణాలు చెబుతున్నాయి. దుర్గాదేవి దుర్గమ్మ అనే మహాసురుని సంహరించిన మహాత్మ రూపం. ఈరోజు అమ్మవారిని భక్తి శ్రద్ధలతో ఓం శ్రీ మహాదుర్గాయై నమః అని పూజించిన వారు శత్రువులపై విజయం, కష్టాలను అధిగమించే శక్తిని పొందుతారు. దుర్గాదేవి యోధ రూపంలో ధర్మాన్ని నిలబెట్టి చెడుని నాశనం చేసే స్వరూపం. భక్తులు అమ్మవారిని ఆరాధించడం వల్ల ధైర్యం, శక్తి, సాహసం, విజయం లభిస్తుందని నమ్మకం. నవరాత్రుల్లో ఈరోజు ప్రత్యేకత ఏమిటంటే మొత్తం 9 రోజుల ఆరాధన చివరిలో భక్తులు అమ్మవారి సంపూర్ణ ఆశీర్వాదాన్ని పొందుతారు. ఈరోజు అమ్మవారి దర్శనం, పూజ, నైవేద్యాల ద్వారా భక్తుల జీవితంలో శాంతి, సౌభాగ్యం, ఐశ్వర్యం, విజయాలు నిండిపోతాయి. శ్రీ దుర్గాదేవి అలంకారం భక్తుల కోసం అత్యంత పవిత్రమైన మరియు శక్తివంతమైన ఆరాధనగా పరిగణించబడుతోంది. మరొక ఎపిసోడ్లో మరొక అలంకారంతో కలుద్దాం. చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.